Hello， 大家好啊！多謝收睇 V Channel 啊！中意呢個頻道嘅話呢，咁啊記得訂閱翻咯喎！咁啊今次講嘅遊戲呢，咁係20幾30年後出咗，咁啊呢個遊戲，咁啊機械人大戰 DD 啊，咁喺手遊都出現啦。咁就睇翻其實機械人大戰都唔使點講噶啦，咁有情意結嘅都會玩噶啦。咁啊今次反而我係收錄咗一啲嘅抽彈啦，即係嗰啲要抽角色嘅絕招啦，咁啊俾大家睇翻嘅。咁事不宜遲啦，而家去片。いけエクシ近接戦闘に移る。こちらの間合いだ。なんだこんなことでブレストファイヤじゃあ行こう。距離があるならこいつだ。ならばこのまま一気に押し込む。来た、腹切りブレードを使う。これで終わらせる。ここまで来たら容赦はしない。暗いな。
LTD この力があればこれで落ちてくれ。レフリー頼むわよ。連続でウィーバルフルハイパワー吹き飛べ。やられなかった。そこか。悪いな。俺だ。無駄玉を使うつもりはない。仕留める。次元の狭間に滑り落ちて凍てついた煉獄に封じられる 咁啊，招式方面呢，暫時嚟到呢度應該係去到咁多嘅啫。咁睇下更新之後，即係以後嘅更新啦，咁啊會再多啲招式咁樣咯。咁講翻隻 game 咧，其實佢嘅缺點係有嘅，咁啊，但係都有改善嘅空間嘅。咁睇下 Bandai 嗰個做法係如何啦。咁啊，今集嚟到呢度啦，我哋下集再見啊，拜拜。